아주 오래전 숲과 강이 가득한 지구에는 공룡이 살았어요. 큰 몸집에 기다란 꼬리를 가진 공룡을 상상해 볼 수 있겠죠? 이 공룡들은 무슨 소리를 냈을까요? 오늘은 공룡의 소리를 찾아 떠나는 여행을 해볼 거예요. 어떤 비밀이 숨어 있을지 기대되지 않나요? 공룡이 살던 시절에는 지금처럼 소리를 녹음할 수 없었어요. 그래서 과학자들은 공룡의 뼈를 꼼꼼히 살펴봅니다. 머리뼈나 목, 입의 모양을 자세히 연구하지요. 머리뼈에 구멍이나 긴 관이 있으면 어떤 소리가 났을지 생각해 봅니다. 파라사우롤로푸스라는 공룡은 머리에 길쭉한 관이 있었어요. 이 관에 바람이 지나가면 리코더처럼 울릴 수 있다고 해요. 무척 특별한 소리였을 거예요. 짧은 관은 낮은 소리, 긴 관은 더 깊은 소리가 날 수 있답니다. 과학자들은 또 악어나 새처럼 공룡과 가까운 동물의 소리도 참고한답니다. 지금 남아있는 동물들에서 실마리를 찾고 있어요. 모든 공룡이 같은 소리를 냈을까요? 공룡마다 소리가 달랐을지 궁금하지요? 작은 공룡들은 새처럼 짹짹거렸을지도 몰라요. 아주 가볍고 높은 소리가 들렸겠지요? 반대로 몸집이 큰 공룡은 어땠을까요? 코끼리처럼 낮고 울리는 소리를 냈을 수 있어요. 짧은 소리, 긴 소리, 여러 가지 목소리가 있었겠지요? 어떤 공룡은 머리에 달린 관이나 구멍을 써서 휘파람 같은 소리를 냈답니다. 특이한 소리가 숲속에 울렸을 거예요. 또 공룡의 뼈는 북처럼 울리는데 도움이 되었을지도 몰라요. 이렇게 공룡마다 소리가 달랐답니다. 그렇다면 공룡은 왜 이렇게 여러 가지 소리를 내야 했을까요? 공룡들은 소리로 서로 신호를 주고받았을 거예요. 숲속에서 멀리 떨어진 친구를 부를 때도 소리가 필요했지요. 무리에서 떨어진 아기 공룡을 찾을 때도 썼을 거예요. 짧고 큰 소리로 위험을 알리기도 했답니다. 조용한 숲에 경고 소리가 울려 퍼졌겠지요. 또 자신의 땅을 지키려고 크게 울부짖었을지도 몰라요. 가족이나 친구를 모으는 데에도 소리가 도움이 되었어요. 지금 동물들이 저마다 다른 소리를 내는 것처럼 말이에요. 공룡도 자기만의 목소리로 이야기를 나눴겠지요. 어떤 소리는 높고 어떤 소리는 아주 낮았을 거예요. 다들 무슨 말을 주고받았을지 궁금하지요? 이렇게 공룡의 소리는 아직도 과학자들에게 많은 궁금증을 남겼어요. 과학자들은 뼈와 동물을 연구하며 컴퓨터로 공룡의 소리를 만들어 보고 있어요. 언젠가 진짜 공룡 소리를 들을 수 있을지도 몰라요. 오늘은 공룡이 어떤 소리를 냈을지 함께 알아봤어요. 다음에 또 재미있는 이야기 들려줄게요.